श्री कृष्ण परीक्षा आहा दिने कृष्ण को हेला नव जर श्याम नागर मुरलीधर औषधि कले गो छड़े नाही दिने भगवान श्रीकृष्ण को होता नवजर वैद बुढ़ाटे डाकी आनले आ कृष्णकर नाड़ी की चेक कले हाय ग तो वैद बुढ़ा भगवान श्रीकृष्ण शिरा प्रशिरा को देखी कर कहला मां जसोदा तोर पुओ के जेते ओस कसा कले भी तोर पुओ नहीं बचे बोले तो सही समय मां जसोदा कांदी कांदी कर कहूछ काना हे वैद बुढ़ा हां दरकार पड़ले मोर जीवन पछे दे देमी मोर कृष्ण को बचे दिया भाई बचे दिया आगो वैद आसी दे खिले नाड़ी कही तेरे कही मरना तेरे कही तो तुमर आओ न बंचीब उपाय करे गोते रहीब जेते ओस कसा कले भी कृष्ण नहीं बचे तो जसोदा कांदी कांदी कर कहउछन हां वैद बुढ़ा बोले जदि गुटे उपाय करि पारे बोले कृष्ण बचबा नरे सकाल पर तक कृष्ण मरि जेबा मरि जेबा काहे उपाय जल्दी कह बोले हां आगो वैद काहे बोले जानि छ इमा सहे छिद्र कुंभ रहिथिब कृष्ण गाधइले जर छाड़ीब वैद कहिले शहेटा कोना थिबा हां शहेटा कोना थिला माठियारे जे गोपपुर जे नारी जदि जमुना नु पानी आनी कर कृष्ण को गोधावा बोले कृष्ण जर छाड़बा नहे कृष्ण कर जर नहीं छाड़ीबा ना वैद ई ओस जते बेले बतेछन जसोदा आश्चर्य हो गले हाय गो वैद बुढ़ा गुटे माठियारे गुटे कोना थिले तो जमुना नु पानी नहीं आसे होछन क्या बोलुछन गो हां ई शहेटा कोना थिला माठियारे केनता कर जमुना नु पानी आसबा जसोदा पचर छन तो वैद बुढ़ा काई मारे जानि का बोले आगो जे स्त्री सती होइथिबो से कुंबेनी चली रानी बा सही कृष्ण गाधइले जर छाड़ीब वैद कहिले बाप धन मोर कला कान्ह होई कि राधमय गो सुमन तो वैद बुढ़ा कहले गोपापुर रे जदी जे नारी जदी सती स्त्री हितिबा 100 टाका ना 200 टाका ना थिले भी पानी आनी कर कृष्ण को गोधे पारबे तो मां जसोदा कहले हमर गोपापुर रे समस्त सती स्त्री बने छन समस्त को डाकले समस्त को गुटे गुटे माठिया देले गुटे गुटे माठिया रे 100 100 टा कोना थाए
जदि तुम्हें पानी आनिक आसब बोली कर ए बाबू क्या रे पाड़ू छणा छणा बस तो 3 सिंगड़ा काम बिगड़ा इटा से 3 जन को खराब कथा सुनी भी नहीं खराब जिनिस देखी भी नहीं आउ खराब कथा कही भी नहीं ये बिना तो समस्ते जमुना को पानी आनी जीछन गुटे गुटे माठिया 100 कोना थिला समस्ते सती बोली करे माँ जसोदा पठेछन किंतु काहार माठिया रे भी पानी नहीं आसला तापर जेतेबेले राधा के समस्त दुचारुणी बोले राधा को बिल्कुल सभा मध्य नहीं डाकी शेष के बाध्य हेले माँ जसोदा राधा पास से गले राधा तुम्हें जदि प्रकृत सती स्त्री जमुना नु पानी आनी कर जदि कृष्ण को गोधई पारब तुमर हस्तर जदि जर छाड़बा बोले तुमको सती स्त्री बोली कर आमे जानमु तमे गलो के मोर इस्ता नहीं जेती तोर पिला मोले मोरो पूछे आमु नहीं जाय काहे ना जने जेती होय गो हेत के बेल जे मोके ने बरगलो नारी सब खाली खोला खेसा लगे छोटा हानी थी भीम भाई पदे कथा लिखले जानि छ क्या बोली मो जीवन पछे नरके पड़ी थाउ जगत उद्धार हो गुटे लोक जदि बंचु छी बेले मते दुचारणी बोले जे कना राधा दुचारणी हे गले राधा कलंकिनी बोले जे कना राधा कलंकिनी हे गले जे नहीं जानले लोक राधा को तार नाम खराब कले हेबे देखिबो दुई नयन परते न जीव लोकर कुहा कथा बोला हम बोबंता शनि के केते कथा मेसी के नहीं कहू चुके आग मु निज धरी नकलास मुख उठाए समर के नाम सहसो जमुना कूले प्रवेश हेली धर्म साथी रखी कुंभक पुराइले सर्वप्रथम जिते बेले मुझे जमुना के पहुंची छे मुई तो जानी छे कृष्णकर संगे पीरती करी थिली बोली करे मुई असती हेई पारे बोली करे तो धर्म देवता को साक्षी रखली हे 10 दिगपाल हे इंद्र चंद्र वरुण कुबेर जदि काय मन वाक्य जदि मुई सती स्त्री हेतिमी कृष्णकर सिवा अन्य पुरुष संग मुई संपर्क नहीं रखितिमी बोले निहाती भाव आज पानी नहीं कर मुई कृष्ण को गोधा पानी जीव आग नीर धरी आसे धीर धीर कोणारे झर झर मर गेला झर झर जेते बेले पानी आनी कर मैं आसु छे मोर माठिया रे 100टा कोना थिला किंसी कोणारे भी पानी ने गलु थे किंतु माठियार गुटे कोणारे थप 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 पानी थी पुछ होय गो 100टा कोणारे थिला माठिया रे पानी आनी जाथिलो 69 कोणारे पानी नहीं गला रे गोडे कोणाती काणा हैला जे पानी गला बोले तमे भी दाल में कुछ काला खाई नहीं नहीं जेते बेले पानी धरी करी आसु थाए होय गो मोर मां गोटे गाय बाछुरी के धरी करी गाय के दुहिबा पय चेष्टा करथि छुआ छुआ बेले जनता हमर बाछुरी माने केनता चमकु छन देखु छ छुआ माने बाछुरी जेते बेले छुआ थिबे डेगी डेगी बोलुथिबे तो मोर मां बोले जे राधा ती बाछुरी टिके धरी दे मुई आगे गाय के दुइसी तापर ती पानी नि कर जेबो भाई जेते बेले बाछुरी के मु उंगे करी धरी छे से बाछुरीटा मोर देह रे परिश्रा करी दे परिश्रा मुति देला हां तो से बाछुरी जोनी दोष मोर ऊपर लागी तेणु करी करी राधांकर माठिया रे कोणा रे जोनी दोष लागी थिला बोली करी गुटे कोणा रे पानी गड माई गो मो जोर हन के जल्दी आगो नीर आणी तते बुधाईली जरा छाणी गला तो कोन माने मुई पान आनी कर तुमको गुधई तिली बनी कर तुमर जीवन बची थिला एबे जोर छाड़ना मते असती बनी कर कहूछ आगो असती पणरु मुखेली सती बुझाई देली बाप श्रीपति मर गेला श्रीपति बुझाई देली बाप श्रीपति मर गेला श्रीपति काना तुमर काना मुहूर्त तो छुट्टी ही जेतिबा नहीं हाथ माई गो
মতে অসতি বলুথিবে আপনা দোষরে পানি মরে মাই গো যে তুমি পচরালাটা মুই কহিলি যে কাহি গল মুই কহিলা কথা তুমি কহিল কাহি? এবে মতে গড় কি নিও নাই তোমার পিলা আমাকে সঙ্গে তুমি যে যত ই প্রেম ভাবকু নেই কর মনা নাই গো ই প্রেম ভাবকু নেই কর মনা সজনী মানি যামনা ভাই গো সে কথা কেনি কর মনা প্রেম ভাবকু নেই কর মনা সজনী মানি যামনা ভাই গো মানি যামো মাই গো বাবু গো প্রেম বলি অঢে অক্ষর সমস্তঙ্কর ব্যবহার প্রেম বলি অঢে অক্ষর ସମସ୍ତଙ୍କର ବ୍ୟବହାର ଆମେ ମାଆକେ ପ୍ରେମ କରୁଛୁ ବାପାକେ ପ୍ରେମ କରୁଛୁ ଦାଦାକେ ପ୍ରେମ କରୁଛୁ ଭାଇକେ ପ୍ରେମ କରୁଛୁ ସମସ୍ତଙ୍କୁ ପ୍ରେମ କରୁଛୁ হ্যাঁ କିନ୍ତୁ ମୁଇଁ ତମକୁ ଯେନ୍ ପ୍ରେମଟା କରୁଛେ ଗো তুমি ମାଇଁ, কেনতা ସେଟା ଅଦ୍ଭୁତ ପ୍ରେମ ବୋଇଲେ ତମକୁ ସବୁ ପ୍ରେମ କରୁଛ ମୁଇଁ କୁକୁରା କେ ପ୍ରେମ କରୁଛ ମୋକେ ଦେଖିଥିଲେ ଆମର କୁକୁରା ବଡ ଭାତ ସଖା ହୋ ମୁଇଁ କେନ୍ ପ୍ରେମ କରୁଛେ ଜାଣିଛ ଓଡ଼ିଆରେ କହିଲେ ପ୍ରେମ ପ୍ରେମ ହିନ୍ଦୀରେ କହିଲେ ପ୍ୟାର ଇଂଲିଶ ରେ ଇଂଲିଶରେ କହିଲେ ଲଭ୍ ଆଚ୍ଛା ଇ ଗଣିତ ରେ କହିଲେ ଗଣିତରେ କହିଲେ 1 4 3 ଆରେ ଇ ଭୂଗୋଳ ନେ କହିଲେ ଭୂଗୋଳରେ ତମେ କହିବ ସଖା ଭୂଗୋଳ ନେ କହିଲେ ଆଚ୍ଛା পৃথিবী আই মিস ইউ मैं पर केचा আগ প্রেম বলি অঢে অক্ষর সমস্তঙ্কর ব্যবহার জানি গো জরাসিনা জানি জানি কেহ সদনা মানি জমনা প্রেম বাবা কোনে করমনা প্রেম বাবা কোনে করমনা সজনী মানি জমনা সজনী মানি জমনা আগ প্রেম প্রেম বেনি মত তাহা জানন্তি পণ্ডিত মাই গো এই প্রেম বলি অঢ়ে অক্ষর কেবল পণ্ডিত মানে বুঝি পারছ ଆଉ ଆମେ ବୁଝି ନି ପାରୁ প্রেম গোটে সদা বেলে অমূল্য সম্পদ ন দেব ধন জন কহিব অমৃত বচন কে বচন সদা বেলে প্রেমর যদি যাহানে কথা লাগবো কেহি বি রিস্মি নি হুন নে হন ଆଉ ଯଦି ଘୃଣା ସମସ୍ତଙ୍କୁ ସମସ୍ତେ ଯଦି କରବେ ଗো ମାଇଁ ଚକ୍ଷୁ ଛୁରୀ ବଜା ବୁଝି ହେଇକରି ଭୁସି ଭୁସା ହେଇକରି ମରିଯିବେ କୁକୁରା ବଇଲା ସେଥିଲାଗି ପ୍ରେମ ଅଥେ ବୋଲି କରି ତ ମଣିଷ ଜାତି ଚଲି ପାରୁଛନ୍ ନେଲେ ପ୍ରେମ ଯଦି ନେତିଲା ବେଲେ କో ସବୁ ଏମିତି ଚକୁ ଘୁଷା ଘୁଷି ସେଥିଲାଗି ଗো ମାଇଁ ଓଡ଼ିଆରେ ଗୋଟେ କବିତା ଅଛି ଶୁଣିଛ ଚାଏ ବୋଲି କରି ଅଛି ପ୍ରେମ କେତେବେଳେ କାହା ସାଥେ ହୁଏ ହୁଏ। ପ୍ରେମିକ ତ ନିଜେ ଜାଣେ ନା ଜାଣେ ନା। ହୃଦୟକୁ କିଏ ଚୋରି କରେ ସିଏ ହୃଦୟ ବି ନିଜେ ଜାଣେ ନା ପ୍ରେମରେ ପଡ଼ିରେ ଓଠ ତଳିରେ କଥା କହେ ସିନା ଆଖି ପଥା ଆଖିରେ ଆଖିରେ ଭାଙ୍ଗି ଦିଏ ଜଣେ ଭାଙ୍ଗି ଦିଏ ସେ ନିରବତା ନିରବର ସ୍ୱପ୍ନ ଏତେ ସ୍ୱପ୍ନ ଦିଏ ସ୍ୱପ୍ନ ତ ନିଜେ ଜାଣେ ନା ପ୍ରେମ କେତେବେଳେ କାହା ସାଥେ ହୁଏ ପ୍ରେମିକ ତ ନିଜେ ଜାଣେ ନା ଏମିତି କି କେହି ମଣିଷଟେ ନାହିଁ ଥରେ କରି ନାହିଁ ପ୍ରେମ ଯିଏ ଥରେ ନା ଥରେ ପ୍ରେମ ଋତୁ ଆସି ଜୀବନରେ ରଙ୍ଗ ଭରିଦିଏ ଏ ଜୀବନରେ ରଙ୍ଗ କେତେ ରଙ୍ଗ ଭରେ ରଙ୍ଗ ଧରିଯାଏ ଜାଣେ ନା ଏ ପ୍ରେମ କେତେବେଳେ କାହା ସାଥେ ହୋଇବ ମାଇଁ ପ୍ରେମିକ ତ ନିଜେ ଜାଣେ ନା। ପ୍ରେମ ପ୍ରେମ ବେଣୀ ମତ ତାହା ଜାଣନ୍ତି ପଣ୍ଡିତ
হচ্ছে ଏ ମାମୁଁ ଇଏ ହଉଛେ ମାଇ ଗୋ ପ୍ରେମ ଗୋଟେ ଅମୂଲ୍ୟ ସମ୍ପଦ ଧନ ପ୍ରେମ ହେଲା ସଂସାରରେ ସାର ସେଥିଲାଗି ଗୋ ଧନ ମତେ ଘରକେ ନିଅ ଗୋ ମାଇ আসব কিন্তু গোটে কথা মনে রাখিত କାଣା ଗୋ ଆମ ଘରେ ଗୋଟେ ପୂଜା କ୍ୱାର୍ଟରଟେ ଅଛି ପୂଜା କ୍ୱାର୍ଟର ଅଛି ଭଗବାନ ମହାପ୍ରଭୁকে ସବୁବେଳେ ପୂଜା ହେସି ମୁଇଁ ତ ସେଇ ଭଗବାନଙ୍କୁ ମାଇ ହେ କ୍ୱାର୍ଟର ଭିତରକୁ ଜୀବନ ନେଇ କହି ଦଉଛି ତମକୁ ଆଗ ଆଉ ଗୋଟେ କଥା ମତେ ତୁମେ ବୁଝିକରି कहब ତାର କେନ କଥା ହଇ କି ବାପ ଧନ ମୋର କଳା କାହ୍ନ ହଇ କି ରାଧା ମାଇ ଗୋ ରାଧା ମାଇ আজি কথাটে হেমা গো কথাটে হেমা নন্দর কাহ্না এ আজি কথাতে হেমা মাই কথাতে হেমা গো গোপপুর চারু চন্দ্রমা গোপপুর চারু চন্দ্রমা আগো রাধিকা বইলে মোহন শুণ গো কথায় পচারিবি বাপক কহ বহন কহব রাধিকা বইলে মোহন শুণ কথায় পচারিবি বাপ কহ বহন মোহন হে পাদর নুপুর পাইল কাহি এ সভা মধ্যে কহ বুঝাই মোহন গো শুনিলে সবার ভাই পাদরে নুপুর বাঁধিছ হা হা হে নুপুর তমকু কিয়ে দেইতিলে হয় গো নুপুর সর্বপ্রথমে কিয়ে পিন্ধিতিলে হা হা নুপুর কিন্নু জাত হইতিলা সবু কথা বুঝে করি কহেব তাপরে যে করে বিশ্বাস কর মু আউ ছম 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 বাজুছে পয়রি নাচুছে কুঞ্জ বনে রাধিকা রাই মাই গো হ্যাঁ ই নুপুরর জন্ম এবে কেনু জন্ম হইতিলা জানিছ কেন্নু হইতিলা ଯେଉଁ ବାବାଙ୍କର ବ୍ରହ୍ମରୁ ଜନ୍ମ ହୋଇଥିଲା ସେ ହେଲେ ଦେବଦେବ ମହାଦେବ ତାଙ୍କର ମନ୍ଦିର ବି ପାଖେ ଅଛି শুনব শ্রীকৃষ্ণ বলন্তি শুনব মাই চাপ জন্ম অর্থ দেবী বুঝাই এক দিনে পার্বতী গঙ্গাধর অরণ্য নিমিষে কলে শৃঙ্গার গো বাঘ ছাল থলে থিলে বিছাই হা হা বতাস যোগে বাঘ ছাল উড়ি গলা বাসুয়া ও বৃষভ উপরে নীণ ঢাঙ্কিলা বাঘ আসুচি বলিণ বৃষভ পলায় শিবঙ্কর ফাঁস জানিব পলায় শিবঙ্কর ফাঁস হই কি রাধা মাই বাপধন দিনে দেবদেব মহাদেব এবং পার্বতী কানন কহিলে বন বনকু গলে আহা বাঘ ছাল গোটে তলে বিছি দেলে আউ গোটে বাঘ ছালকু ঠিক পাখে টিকে রখি দিকরি শিব পার্বতী রতি শৃঙ্গারটা করুছন তো সেই সময় বতাস কহিলে পবন পবন অতি বেগ চলিথিবারু সেই বাঘ ছালটা উড়ি গলা উড়ি উড়ি যাউছে তোমায় আচ্ছা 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 তো বৃষভ ভাবলে যে এটা গোটে বাঘটে উছে মতে খাই দেবা বলে হে দেবদেব মহাদেব মতে রক্ষা করে বলে শিবঙ্কর পাকে দৌড়ি যাউছন আচ্ছা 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 তো শিব কানা কলে দেখিণ শঙ্কর উঠে তো তৎপর বৃষভ দেখিব বলি বৃষভ দেখিব বলি সাজনি বৃষভ দেখিব বলি তো দেবদেব মহাদেব ত্রিকালদর্শী প্রভু জানি পাইলে যে নন্দী আমার পাখকে দৌড়ি আসুছন বলি করি বলে বাঘ চেপা বলি করে বৃষভ পলে যাউছন বৃষভ যদি আমার অতি সুন্দর দেখিলে কেতে অপমান অপমান বলে ঘুষপাস করে উঠি দিতিবে শিব যেতবেলে ঠিয়া হই গলে শিবঙ্কর ব্রহ্ম বাহার হই বাঘ ছাল উপরে পড়িলা যাই উড়িলা যাই কংসা বন্যে টল টল দিশই যে পার্বতী দেখিলে যাই আহা পার্বতী দেলে ক সত্য যে কংসা বন্য হুয় তুহি
মাই গো বিশ্বকর্মাঙ্কু ঢকাই আনিলে প্রথমে ঘণ্টি ঘাগুড়িটি নির্মাণ কলে সজনী গো সজনী গো দেখো বুসব গলারে দেলে সজনী গো দেখো বুসব গলারে দেলে সজনী গো শিবঙ্কর ব্রহ্ম বাহার হইকি বাঘ ছাল উপরে যেতবেলে পড়ি যাইছে পার্বতী যাই করে দেখিদেলে যে কংসা বর্ণ পরায়ে দেখুছি তো পার্বতী বরদান দেদেলে যে তুই কংসা বর্ণ হই যা ভাই বিশ্বকর্মাঙ্কু ডকাই আনিলে প্রথমে ঘণ্টি ঘাগুড়ি নির্মাণ কলে আউ সেই ঘণ্টিকে বৃষভ মানকর গলারে দেইଥିଲେ বলি করি কলি যুগে মধ্য গাଈ ମାନଙ୍କୁ ଘଣ୍ଟି ଘାଉଡ଼ି ପିନ୍ଧାସ ମହାଦେବଙ୍କର ବ୍ରହ୍ମରୁ ହିଁ କଂସା ଜାତ ହେଲା ସେଟା ବିଶ୍ୱକର୍ମା ଘଣ୍ଟି ଘାଗୁଡ଼ି ଘଣ୍ଟି ଘାଉଡ଼ି କଲେ ଆଗ ପାର୍ବତୀକୁ କହି ରଘୁରାଜା ନେଇ ଗଲା କେତେ ଦିନ ବହି ଘଣ୍ଟ ଆଣିଲେ ପରଶୁରାମ ବିରୋଗ ଆଉ ରହିଲା ଏକ ମାତର ତାକୁ ଦ୍ରୋଣ ପାଶକୁ ନେଲେ ଦ୍ରୋଣ ଠାରୁ ମୁହିଁ ଗୋ କୃଷ୍ଣ ଚାପ ପାଇ ନାଚେ ପଞ୍ଚ ସଖୀ ମେଲେ ନାଚ ପଞ୍ଚ ସଖୀ ମେଲେ রাধা মাই নাচে পঞ্চ সখী মেলে নাচে পঞ্চ সখী মেলে রাধা মাই ये मोर दिल की रानी कोचोबार तो के प्रेम करूचे बारंबार तोर बार दिन गीत कोछु কোচোবার নেই সে সখা रुको सुना गाई जे बे रिसेंटली चलू छे गाना আজ বেট পড়মি শোনা বাবু জিও দেখা করমি মতিন কটুছে শোনা তো করি ইন্তজার আপাও ইমর গুল ফিরানি চকবা ঈশ্বর জমরা গুল ফিরানি চকবা ঈশ্বর জমরা প্রথমে বিশ্বকর্মাଙ୍କୁ ডাকিকি ঘণ্টি ঘাগুড়িটা বৃষভকে ଦେଇଥିଲେ তারপরে পার্বতীଙ୍କୁ কহিকরি রঘুরাজা নেলে রঘুরাজা ঠারু পাইଥିଲେ পরশুরাম পরশুরামଙ୍କ ঠারু পাইଥିଲେ দ্রোণ দ্রোণ ঠারু পাইଥିଲେ কৃষ্ণ আর পঞ্চ সখী মানে নৃত্য গান করিଥିଲେ এটা কেন পুরাণ আছে জানিছ কেন পুরাণরে আছে আগো যদি তুম্ভ মনে পড়তে নাহি গোপাল গাল পুরাণ দেখিব যাই গোপাল হগলা নাই সখা গোপাল ওগাল ওগাল বেলে গোপাল মানকর গৌড় লোকর গৌড় মানঙ্গর কেবল চরিত্র মান ଅଛି গোপাল ওগাল পুরাণକୁ ଦେଖିବ যাই আহা গীতে জয় দেব কহি রাধা মাই চাপ জন্ম হয় হইকি রাধা মাই এটা হলা চাপ জন্মর কথা মহাদেবঙ্কর চরিত্র তো কহিলাম হ্যাঁ গোটে কথা মতে মনে পড়লা গো পিলা যে আমার দাদা গলা বেলে সে লম্বা মালা ଦେଇଥିଲେ কি না দুইটা চিঠি লিখি গো আগো মাই জি কথা কইলে ঘর কে নেব সতে গো আগো শ্রীকৃষ্ণ বলন্তি শুনো গো মাই যাহা পচারিল দেবী বুঝাই শ্রীকৃষ্ণ বলন্তি শুনো গো মাই রাধা কৃষ্ণ বাল্য বিবাহ কথা দেবী বুঝাই শুনু থাও মন তেই রাধা মাই শুনু থাও মন রে শুণ শুণ পরাণ মিত গো পরাণ মিত
ମାଇଁ ଗୋ ତୁମ ପକ୍ଷରୁ 8 ଜଣ ଗୋ ଆମ୍ବ ପକ୍ଷରୁ 8 ଜଣ ମିଶି 16 ଜଣ ମିଶି 16 ଜଣ ମିଶି 16 ଜଣ ହେଇଥିଲେ ତ ଗୋ ଶୁଣ ଶୁଣ ପରାଣ ମିତ ମାଇଁ ଗୋ ତୁମର ପକ୍ଷରୁ 8 ଜଣ ଆମର ପକ୍ଷରୁ 8 ଜଣ ମିଶିକରି 16 ଜଣ ହେଇଥିଲେ আচ্ছা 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 ତୁମର ଯେନ୍ତା ଲଳିତା ବିଶାଖା ଚିତ୍ର ଇନ୍ଦୁରେଖା ତୁମର ସଖୀ ମାନେ ତମର ସୁଖା ମନେ ବାଲୁ ତକାରରେ ଥିଲେ ଆଉ ମୋର ସଖା ମାନେ କେନାରେ ଅଛନ୍ ସୁବାହୁ ସୁବାଳା ମଧୁମଙ୍ଗଲ ଚାରୁ ହାଡୁ ପାଡୁ ସମସ୍ତେ ତୁମର ପକ୍ଷରୁ ସଖୀ ମାନେ 8 ଜଣ ଆମ ପକ୍ଷରୁ ସଖା ମାନେ 8 ଜଣ ମିଶିକରି ସବୁ ବିବାହ ସମାପନ ହୋଇଥିଲା আচ্ছা আচ্ছা ମାଇଁ ଗୋ হ্যাঁ ଏଡେ ଧୁଲିର ପୁଡି କାଚି ମଧ୍ୟ ଖେଳା ହେଇଥିଲା হ্যাঁ ତାପରେ କାଣା ହେଲା কেন হলাম চারি মেঘ খম্ব হেলে তো গো রুকাবতী তারা অনত ভুজি চালিথিলা ভুজি চালিথিলা ভুজি চালিথিলা দধি অনত গো শুণ শুণ পরাণ মিত রাধা কৃষ্ণঙ্কর বিভা চরিত মై শুণ শুণ হে প্রাণ মিত চিরি দেবা গরু চিঠি করে পড়ি দেখো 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 ଯିବା ଗରୁ ମନକୁ ପଚାରି ଦେଖ ଭଲ ପାଇକି ଏ କାହାକୁ ଠକିଛି ଭଲ ପାଇ କିଏ କାହାକୁ ଠକିଛି ନିଜକୁ ପଚାରି ଦେଖ ଆଉ ଥରେ ଭାବି ଦେଖ ଚିରି ଦେବା ଗରୁ ଚିଠି ଥରେ ପଢ଼ି ଦେଖ ଭୁଲି ଯିବା ଗରୁ ଆଉ ଥରେ ଭାବି ଦେଖ ମାଇଁ ଗୋ ଆବର୍ତ୍ତକ ସାବର୍ତ୍ତକ ଦ୍ରୋଣ ଏବଂ ପୁଷ୍କର ମେଘ ଆସି ସେହି ଯୋଗଟଲି ମାନେ ଖମ୍ବା ହେଇଥିଲେ আচ্ছা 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 ଆଉ ତାରାଗଣ ମାନେ ଆସିକରି ରୂପାବତୀ ହେଇକରି ଦିଆ ଜଳିଥିଲେ ওর বুক বাক মুখ মাক করুথায় ଆଉ ସେନକ ମାଇଁ ଭୋଜି ଚାଲିଥିଲା ଦଧି ଅନ୍ନ দধি এবং অর্ণ রাঁধি করে সমস্তে খাইতে ବୋଇଲେ ଆ ଅରୁଆ ଚାଉଳରେ କ୍ଷୀର ମିଶିକରି କ୍ଷୀରି ବୋଇଲେ ଅନ୍ନ ପାଇସ୍ ବନାଲେ ଖେଇଦେଲେ এতে সস্তা কাম কর তোমার ହଏ ଗୋ ମାଇଁ ବୋଇଲେ ଭୋଜିର ଭିତରେ ପାଇସ୍ হ্যাঁ, হ্যাঁ, ବଜାର ଭିତରେ ତାଲ হ্যাঁ। ଏନ୍ତା ପାଇସ୍ ବନାଲେ ଭୋଜି ଭୋଜି আচ্ছা আমার কলিযুগে তো এন্তা বিহা সিয়াটে হেলে আজকাল গরিব দুঃখী হেলে বি মা মেলোডি কে ডাকনে হেলে মুই বিহা নেই গো বাবা বলবে যে আচ্ছা আচ্ছা মেলোডি মানে লগাছন বজা মানে ଏ ଭଜା କେନ୍ଟେ ବାଜିଥିଲା ବୋଲୁଛ তোমার রাধা কৃষ্ণ বিহারে কিন বাজা বাজিতি না আগ বটু মূলা ভার নেড়া গো ক্ষমা সধা বিধা মাইলা বটু মূলা ভার নেড়া গো ক্ষমা সধা বিধা মাইলা নারদঙ্ক বীণা নারদঙ্ক বীণা নারদঙ্ক বীণা বাজিଥିଲା ତ গো শুণ শুণ গো প্রাণ মিত ইটা রাধা কৃষ্ণঙ্কর বিভা চরিত গো শুণ শুণ প্রাণ মিত ତୁ ଚାଲି ଯିବୁ ତୋ ଶାଶୁ ଘର ଫୁଲ ରସ ବାରିରେ ମୁଁ ଚାଲି ଯିବି ମଶାଣୀକୁ ମୋର କଣ୍ଟାର କୋକିରେ ଯଦି ଆମ ପ୍ରେମ ସତ ହୋଇଥିବ ଯଦି ଆମ ପ୍ରେମ ସତ ହୋଇଥିବ ପୁଣି ଦେଖା ହବ ଆର ଜନ୍ମ
বটু যে মূলা ভার নেলা হ্যাঁ ক্ষমা সলা বিধা মাই থিলা আচ্ছা আচ্ছা আর কেন মেলোডি বাজি থিলা বলিছ কেন মেলোডি? দেখো আমরি পাখে অছন আম পিউষ মেলোডি অছন দেখো কলি যুগরে হ্যাঁ ହେଲେ ଯେତେବେଳେ ସତ୍ୟ ତ୍ରେତୟା ଏବଂ ଦ୍ୱାପରରେ ବିହା ବର୍ତ୍ତନ ହେଲେ ନାରଦଙ୍କର ବୀଣା ବାଜୁଥିଲା ଓ ନାରଦଙ୍କର ବୀଣାରେ ହିଁ ସବୁ କାମଟା ନାରଦ ବୀଣା ଧରିଥିଲେ ଯେନ୍ଟା କି କଲି ଯୁଗେ ଏବେ ଲୋକ ଗିଟାର ବୋଲାଗିରି କୁହାଯାଏ ଗିଟାର ଗିଟାର ବୋଲି କୁହାଯାଏ তো নারদ বীণা বজেছিলে বিবাহ সমাপন হইতিলা এটা কেন পুরাণ আছে জানিছ কেন পুরাণের আছে আগো যদি মনে পরতে নাহি গো হরি বংশ দেখিব যাই ভাবি জয় দেব ভাবি জয় দেব ভাবি জয় দেব লেখি দেলা তো গো শুণ শুণ প্রাণমিত রাধা কৃষ্ণঙ্কর বিভা চরিত গো শুণ শুণ প্রাণমিত আগো শ্রীকৃষ্ণ বলন্তি শুণ গো মাই রাধা কৃষ্ণ বাল্য বিভাগতা দিলি বুঝাই আগো সতী কি অসতী দিও বুঝাই যে শুনিবে পণ্ডিত ভাই আহা শুনিবে পণ্ডিত ভাই রাধা মাই সবা মধ্যে দিও কহি তুমি যাহা কথা কহিছিল রাধা কৃষ্ণঙ্কর বাল্য বিবাহ কহিলি হ্যাঁ বাল্য বিবাহ এবে মুই গুটে তোমাকে পচারিলি কথা ন তুমি সতীটা কি অসতীটা সে কথা কহ তুমি কিনসি কারণ লাগি মতে অসত্য সখা আগ কেড়ে হিনি মান তোহর করম গো মাই তুই সে চন্দ্র সেনা বিবাহ হেলু তোমার লাগি তো আগ ইন্ন পুংস কে গুটে বিবাহ করি কেভে তুই পিলা ছুয়া নাই পাইলু পিলা ছনি পাই তো যেতেবেলে পিলা ছুয়া নাই পাইলি গোপপুরর বাসীর লোক মানে কাঁ বলছিলে সখা বলুଥିଲେ এ ললিতা এ ললিতা এ বিশাখা এ ভুইশাখা এ চন্দ্রাবলী হে ইন্দুরেখা এ রাধা গাজলা গাধে নাই গাধবুরে এ রাধা তো গোটে বাঁধেনটারে বল সখা বাঁধেন পিলা ছুয়া নাই পাই যে বাঁধেনটা বলি কহিলে আর যদি বি পিলার ছুয়া পাইছন সখা মুই পিলা ছুয়া পাইছে আগো যদি বি পিলা ছুয়া পাইছ মাই গো তাহলে বিটপি হেইছ চন্দ্র সেনা গোটে নপুংসক ঘরকে ছুয়া পিলা নাই হই এটা ভূতি দু কলে সে হেতি নেনি হ্যাঁ অলগা কেনে দু চারি হেইছ আর পিলা ছুয়া পাইছ বেশরমিয়া লেকে কথা রহিয়া গো সখা তো যদি পিলা ছুয়া নেই পারবা বলে তুমি গোটে বাঁধেনটা এ আর যদি পিলা ছুয়া পাইছ বলে বি গো মাই তুমি দু চারেনটা আগতি বন্ধা কি বিটপি গো কোহর সবতি আগ মতে শুনিবাকু লাগে মন ইটা রসেই ভসেই গীতা পিপিল লিখিছে রসেই ভসেই গীতা পিপিল লিখিছে ধন গো শোনা গো তবে হেত কি সুন্দরী কে বনেছে ধন গো শোনা গো রানী গো তবে হেত কি সুন্দরী কে বনেছে সখা এবে মোর মাই কহলে বেলা বি মরি গলে আউ নাই কহলে বি মরি কাজে মারবি পিলা ছুয়া পাইছে আর মুই বিটপি বি নহেছি তুমি পিলা ছুয়া পাইছ বলে বিটপি হেইতিব কারণ চন্দ্র সেনা গুটি নপুংসক শুণ কহি দউছে সতী কি অসতী যে তোমার সতী কথা টিকি বুঝিরি কহ আগই ক্রোধের ধিকা বলন্তি বাণী গো পচারিল যেবে মবি ভাপুনি আগ ঘুষ ভানু বলি মনি জতা তো ই গো পুরে তাঙ্ক ঘর মাতর যে
বরিয়ানি চন্দ্র সেনা আগ সুর বিজেরু শিখ বাবু বেদিরে বসিণ বেদি সালে করে বেদি সালে করে বেদ গো মোহন বেদি সালে করে বেদ कबीर दास पदे कथा लिखले जल से पतला कौन है कजल से काली काली अग्नि से कौन तेज है कौन है धरती से भारी अच्छा जल ठारू पतला जिनिस किंटा जानि छ पिला जल ठारू पतला कागज नहीं मन हां मन निर्मल जार दही उद्धव गंगा जल से जल ठारू पतला हैला मन मन के दू कर देले शिकार साग भात देले जल से पतला कौन है कजल से काली कजल ठारू कला जिनिस किंटा जानि छ नहीं कलंक मनीषंकर देहरे जदि थले कलंक लागला से कलंक जीवन सारा थिबार पर्यंत नहीं मिटे जल से पतला कौन है कजल से काली अग्नि से कौन तेज है अग्नि ठारू तेज जिनिस किंटा जानि छ नहीं अग्नि ठारू तेज हैला क्रोध मनीष जदि थरे क्रोध हैला माँ बापा भाई बंधु किसी विचार नहीं करे जल से पतला कौन है कजल से काली अग्नि से कौन तेज है कौन है धरती से भारी ई धरती ठारू बड़ बुझा किंटा जानि छ नहीं माँ बापांकर पई गुटे झियो जन्मटा होचे धरती ठारू बड़ बुझा मोर झियो के केंता करे भल घरटे दी खाइमी मोर झियो केंता करे सुरुखुरु रे तार दिनटा बीती जिबा ई चिंता गुटे माँ बापा को घाड़ी देउथिसे धरती ठारू बड़ बुझा जेते बेले मुई नवजुवा हे गली वृषभानु राजा चिंतारे पड़ी गले मोर झियो के विवाह करी बोली करी चंद्रसेना को आनी करी वरण कले आ चंद्रसेना संगे मोर विवाह करे तो जेते बेले विवाह हे करी मुई मोर बापा सुपंक कर पास की गली तो मते अभिशाप कर देली काई बोली गो आगो अपुत्री कहबो 16 बरस जे तापरे जन्मी बसुत आगो विवाह गली कर्णाटपुर भेटिनी सुपक पिता मोहर क्रोधे मते देले गो साप्य अपुत्री कहबो 16 बरस जे तापरे जन्मी बसुत मोर बापांकर अभिशाप्य कारण सिने मु 16 वर्ष चंद्रसेना करथिली बंधिया ही करी ओहो तमके कहली जे मते नहीं कहि कर तू चंद्रसेना संगे विवाह हेलु जा तू 12 वर्ष पर्यंत पुत्री कहि कर बंजाई कर रहबो जदी बांधे नहीं करथिले काइला 20 मोहरा खने खे करे मरी जीवाटा से हां ए म 20 मोहरा खेले पिला छुआ हेसी की नहीं नहीं मु बिग की ने पिला छुआ बा 20 मोहरा होय गो पिला हां चंद्रसेना एवं राधा काना स्त्री पुरुष ही करथिले जे पिला छुआ हेबा के चंद्रर राधांकर अन्य नाम होची चंद्रा तो चंद्र के जोगी कर रहिथिले चंद्रसेना सेनार अर्थ हैला जोगी वाली युद्ध करबा लोक सैनिक तो राधा को सदा सर्वदा जोगी कर रहुतिले राधा एवं चंद्रसेना भक्त एवं भगवान परि रहुतिले अगस्ट को सब दिन जीवे गौरवशाणी को राधा पाद के से माने सेवती पूर्व जन्म से साप्य पाइथिले रामचंद्र को ठारे कि तुमे आर जन्म रे चंद्रसेना रूप रे जन्म हेबो तुमर मां सीता राधा रूप रे जन्म हेले तुमको अन्न रांधी कर देले तुमे खाउथिबो आ अगस्ट रे तुमे नपुंसक हे करथि नपुंसक हे माने सेतिर पई नपुंसक हे जेथिले आगो मणिभद्रा नदी कूल को गली पाटरे भेटिली वीर माधई कृष्ण बलि करी न जानी सही गोपते पिरती कलिग आगो तुम्भर सरमते दुईटी संतान मते समस्ते बांधेन बोली के कहले मरबा पई मणिभद्रा नदी के में गले कि तुमर संगे में रति श्रृंगार कले जे तुमर आडो मते दुईटा पिला पिला हिचे तुम मते बिटो पिटो जैसे बाबूर मन करना काना गो सुनबो तमर बाबू माने शिशु मंदिर जो शिशु मंदिर गो आगो प्रबल प्रवीण ओटे ताको नाम गो ओटे ताको नाम प्रवीण ओटे ताको नाम तो पारी छतुली संतान कपटे बन गई हरि वंशरे रही प्रमाण कपटे बन गई
বন্ধ্যাপণ কথা হ্যাঁ হ্যাঁ যেতেবেলে তোমার সঙ্গে মুই পিরতি কলি হ্যাঁ হ্যাঁ গোপপুরে তোমার লাগি মতে কেতে কথা শোনা বন্ধা বলি করি মরবালাই যেতেবেলে যাଉଥିଲ এই চন্দ্রসেনাকে বিবাহ হয়েছে রাধা আহা কৃষ্ণ সঙ্গে প্রেম সম্পর্ক রখিছে দুচারুণী বিটপি কলঙ্কিনী বলি করে কেতে লোক মতে কেতে কথা কহি হ্যাঁ হি রাধা দুচারুণী বলি বলি রাধা দুচারুণী বলি কি গোপে উড়ুছি বানা নন্দর বেটা কালিয়া শুনা নাই মানুষ মোর মনা নন্দর বেটা কালিয়া শুন গো নাই মানুষ মোর মনা রাধা তু চারুণী বলি রাধা তু চারুণী বলি গোপে উড়ুছে বানা নন্দর বেটা